โอเคฮัลโหลบองปอนฮัลโหลทั้งออกคณีทางไหนทางไอจันปรึกให้มีเรียงจองตะเจียมาได้ออกตะเจียเต้ให้ขอคลายติดให้ให้งั้นเนี่ยยังมาทัวร์กาเต้ตื่นนี่มาทัวร์กาเต้ให้สมิงมาคุยตีนสมาร์ตตีนไอเอาโซ่ติดเดียนยังมาไปดาวเลงเป็นจำกาบิดาทงสมรามส่วนเหล่านี้อัตวิกามาติดนั่งให้ปรึกนิทานตัวดาวเลยสารติดโรติงไอแทมทอยติดยึดเพื่อปลัวโจลีแอนจันทูตอนกราวก็งอมากราวอยู่ได้นั่งให้สมิงจันทูแอนมาคเมกิทัวร์นี่กีรถปรึกลางจังทีนะที่มันกำลังกรอนบ้าand mạ cái mấy chong ơi cắt ăn đi chào đám chơi nó hãy đám chơi giằng nhằm cá đó và nãy và cắt viêm ấy bên tay về nấu rứa nấu ấy hay bị sải chưa bị bùa như nồi giằng chong bàn mà lục giờ ព្រឹកនឹងថាយោឡានយោទៅដោកប្រេងប៉ុន្តែឥឡូវតមួយម៉ោងទៀតបានគេបើកឥឡូវតម៉ោង7សូជិះមើលតូនណាដើរលេងណាហើយសិនចាំទៅដោកប្រេងសូយ៉ាឥឡូវសល់ម៉ោងច្រើនដល់ហើយនេះហើយថ្ងៃហ្នឹងម៉ោង10ជូលីគេឡកអ៊ីនទៅគេឃើញគ្រូឃើញអីនៅអនឡាញហ៎so ពេលមកខ្ញុំមុននឹងមក10ខ្ញុំមកផ្ទះហើយទិញ coffee អុយចន្ទូជាមួយគេ surprise ព្រោះគេស្មានខ្ញុំធ្វើការគេដឹងហើយទិញអានេះខ្ញុំទិញយូរហើយប្រេងសម្រាប់ដុល្លារហ្នឹង solo យូរទៅគេដូរ and then គេចាក់ឲ្យយើងណាខ្ញុំមកនេះគេដាក់ថាម៉ោង8ភ្លៀង60%ភ្លៀងចូលចាំមើលទឹកហ្នឹង88 89អូយក្តៅប៉ណ្ណឹងព្រឹកហ្នឹងអញ្ចឹងបានមេឃនឹងវារៀងស្រទុំចង់ទៅលេងកន្លែងហាងសេដាពីព្រោះនៅពេលវាលាច្រើនពេកខ្ញុំមិនដឹងទៅណាហ៎ and ប៉ុន្តែនឹងសេដាទៅ donut shop អត់ទេឬក៏ហ៊ីទៅប្រហាត់ពីព្រោះថ្ងៃនឹងហ៊ីថ្ងៃធ្វើការអូបើភ្លៀងក៏ល្អដែរពីព្រោះអស់នឹងសិតដីហុយមកក្មេងហើយនឹងចន្ទូមសើមិនជីកដីហុយលើពីតង់ហ្នឹងហ៎បើភ្លៀងមកវាលៀងបាទបើមិនទេខ្ញុំលៀងវា later okay hello នេះជាតបើកសិនមើលប៉ុន្តែខ្ញុំចង់និយាយម្ដងទៀតប្រាប់ fans ខ្លះគាត់នៅតែសួរខ្ញុំទៀតថាហេតុអ្វីបានខ្ញុំថ្ងៃនឹងអត់ធ្វើទឹកនឹងអត់ធ្វើការហើយខ្ញុំប្រាប់បងថាថ្ងៃខ្ញុំ take time off ខ្ញុំដូច vacation អញ្ចឹងពីព្រោះម៉ោងvacation ខ្ញុំច្រើនពេកដូចគេកំណត់ឲ្យយើងត្រឹម400តើពីហួស400យើងខាតបងហើយឥឡូវខ្ញុំបាន385ម៉ោងពីព្រោះមួយខែគេឲ្យយើង24ម៉ោងចែកទៅកាលជា3ថ្ងៃយើងអាចឈប់3ថ្ងៃមួយខែអាហ្នឹងយើងនៅតែបានលុយឈប់ហើយយើងបានលុយទៀតប៉ុន្តែខ្ញុំសំបានច្រើនពេកនោះសំបាន385ពីព្រោះខ្ញុំអត់ទៅបានទៅស្រុកខ្មែរឆ្នាំហ្នឹងហ៎ប្រហែលដល់ទៅស្រុកខ្មែរខ្ញុំប្រើអស់140ម៉ោងពីព្រោះវា4អាទិត្យហ៎ប៉ុន្តែអត់បានទៅស្រុកខ្មែរឆ្នាំហ្នឹងអញ្ចឹងទៅវាជាឡើងទៅដល់ជិត400ហ្នឹងហើយឥឡូវខ្ញុំត្រូវតែយកមួយអាទិត្យយើងប្រើអស់40ម៉ោងហើយសូអញ្ចឹងទៅឲ្យវាស្បើយចុះមកខ្លះណាបើអញ្ចឹងទេយើងខាតបងនេះសូខ្ញុំ take vacation ហ្នឹងហើយហើយទៅគេឲ្យលុយយើងទៀតសូឥឡូវវាយើងឈប់ហើយគេឲ្យលុយយើងអញ្ចឹងទៅវា it's okay នេះ so ផ្លូវនេះធម្មតាបើថ្ងៃ
โอ้ปนัดงานง่ายช่วยกันปนัดบ่อนเมียนโควิดนะเพลาจังยีได้มองนั่งปนัดเราอดได้เฮ้ยยมจังปรับท่ามองวีคเคชั่นยมนั่งยมไอ้ลุ่มกับมันได้ลุ่มเต่าแกเอาลุยธรรมดานะโดยยังมามองซาสับตัวละจังให้ยังลุ่มตามยังลุ่มแปดสมองยังเอายังเต่าหรือก็ซาสมองใส่ยังให้เวียดมาดอบนะให้ปัตย์ยำนูทัวกาส่วนนั่งยังไงส่วนยำตัวทัวกาปัตย์ยำลู่อ่ามองนั่งเต้ามันประคายปีดองนะตื่นนั่งนะปัตย์โดยจึงการยังคิดเยอะปีพรุ่งยังยันโอยังจังตัวทัวกายังจังชกยังชกให้เกี่ยวเอาเลยยังได้ส่วนยังเต้าเวียมายังเตียนยังso dương miên ok á ai lụa bán lụa mong vacation nắng bây giờ ở trong take vacation nắng á yeah anh đang cảm ơn mình thấy những trò tụi thôi cá mình thấy những chớ vì bro lâu dương như nào bây giờ bán mong nắng dương giờ save tụi cậu miên miên fan mui có tha nấu sọc máy dương miên McDonald'sแม่ยังมาได้ลือพอร์เมียนจังปีพรุ่งทำมาได้ไอ้จังจังก็ด่าพอร์เมียนให้เพื่อช่างก็แชร์ในเฟซบุ๊กไอ้ยังจังเคยได้ให้นกซาออฟซานนกไหลนะไอ้ยังจีบเซ่บ้าปนยังเดชมวยยูแมนการนกตูเด็กยังทรอปเตอร์สกไม้ดาวชมวยพวกยังระดองนั่งก็ฮิโจเจตHamburgers ấy anh chẳng ngó, hay he always tàu mình đấy. Ở ta khởi nghĩ share ấy tha McDonald's miền nó sọc mai không. Cái này bác tận này giờ đồ pre năng chạy màu tiền hải, rồi chẳng lo đấy. Thì tiền năng đồ pre. Anh đi plow nhầm tàu thuê cá, mình đấy là bắt thuê cá từ tàu hàng xe đá.Cái xe đá hình nấu hàng tê tàu mình xe đá màu Donald Trump hết bằng người tàu bằng hạt yeah. Ok, lần này tàu hàng xe đá bên tay tàu plow crowd rồi đón tàu plow bị khăn mô cổ nhưng thuộc bạp hay anh ấy lại tẹt lại thay sẽ tàu mà liênวิ่งมีอ้อจ้าอีเจ็บเป็นตายวิ่งมาปีกลายนี่วิ่งยุ่งนะเหรอโย่ยังตัววิ่งทลายแอนเต้าอามีกรอชพังนั่งอามีกลายดักลานพังนั่งเป็นตายวิ่งทลายโดยสาววิ่งเนเบอร์ฮุดวิ่งจังมองอ่ะเยอะเมื่อให้กิจจอดเอาเลยขนาดเลยเองจังอัดโดยอยากไหลทำไมพังเป็นตายวิ่งทลายโดยสาเนเบอร์ฮุดนั่งวิ่งจังมองไอ้ดำเชิญแกทมทมไปบริวิวนะเฮ้ยโย่โอเคนู่นหางเสียดายนกหางเนาะโอ้นี่ก็ช่วยทำไมโอเคยมกันมาเนาะไอ้ทั้งไงนี่ตัวทั้งไอ้จานเจ็บเพราะเสาไม่มันดึกแต่ดังยังยังอดไอ้ช่วยเจอดาวเลยยังปีประหัวดังตนาตีด้วยห่างเสียดาก็ดักลายไอ้กินนุ่งลุยใช่ไหมยังตัวทอดไอ้มืออันนี้ด้วยกี่ดักนำไปยังในบริษัทนั่งกินนั่งเกี่ยวกับสปอร์ตบิสเนสยังนักกีฬากำซอดเรานั่งเหรอเนี่ยยังผลิตแบบพวกมันยำในทวีการจะมวยยำนั่งเห็นเอาตีกรองเดวิสบากลานไปให้สามสิบนาทีปีนี้ฮะให้ก็ท่าโดนัทช็อปขมันเอาเดวิสมวยยี่โนปีพรุ่งเราเวียกรีเราเวียเรียงอาสาวเมียนมันอือเต่าเองยังงอปีพรุ่งโครนานั่งให้แกดักเฟซบุ๊กแกใจคณีโอเคแชร์ยังเต่าแกท่าโอ please help support ดูเนื้อชอบนี่ปีพรุ่งเรานี่ยังเอาสมีมือเต่ายังงอแต่เรามันเคยยังกิเชให้เชื่อชวนเต่าติงนมอปีหางโดยยมทรวงในใจยังเราเนี่ยกิช่วยคนนี้โดยกิจล้อรวมในกังกิเชคลานะยังเต่ายังติงนมนั่นติดเป็นยังเก่าลอยยังเลยโดย
Yeah, đôi vì mà giang, bản tái, xí xong, nếp hút rưu cả mấy nhưng mà đáng nghe bản tái, thả nào nế, nẹ chợt lo chả ơn á, nế kia lôi đá, xế đá. Hả, châu yên. Mở xế đá thua ấy khá lá. Hi Zeda. I'm just tired. Oh, so many Zeda are glad to sap yummy. Yeah. We oh. Tired, but we're not tired. I know. Yeah. Yeah. Oh, people get Zeda to pull tonight, my dad. So many are glad to turn phone off. Don't take it out, get look. Tired. Oh, and it's chat. Maple. And it's score right? Maple. Yeah. Sometimes they call Carmel. Yeah. Em ơi, thơ dòng xong mình nó là hình tay rồi. Oh. Yeah. I can correct hay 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 correct Yes, sir. Yes. No. I think they go. So, this one that no more long. One more turn here. Kasson? Oh, okay. So, Kasson, that's the one that no more. Yeah. ไอ้สายโอ้เสดาตอบหันมองมันเจ๊ตอบโอ้โอเคโอ้ยเสดาหันออนไลน์อย่างเราเนี่ย zoom โอเคเยอะๆโจลี่ไทยนั่งโจ zoom ได้นั่งไงเยอะมองดับเนี่ยมาเลยโอเคเนี่ยเนี่ยที่เธอกล่าวอ๋อเนี่ยBaker boy, good. Yeah. Reliable baker, you good. Yeah. Say that donut at the Nucharan, that Troca, that wine nom, eh? Wine nom? What else you can do? No, I hate you, I pull a change, you know. Some kind of game that wine nom, mong. Yeah. Yeah, so a long jet game, but young day, you wrote chow young, tell young about. Yeah. You could.นักบางยังใจไว้กรอดบ้าบางยังใจไว้ตัวบ้าเนี่ยเยอะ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 I don't know. Yeah. Because they have no proof, right? So that's where it came from, you know? No, because more Wuhan. Wuhan, yeah. Some say in the lab, so I don't know, man. But that. Conspiracy. Yeah. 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 I know, he take his time. But it still look nice. Yeah, his... no, but you put upcoming no more. Yeah. No taste good. Yeah. ยังถูกคอมอ๋ออันนี้บทโทษทงยังนั่งเหมือนไอ้นะแต่นั้นกว่านั่งยังเกิดดอทเทิร์นดูการนี้วินเอานั่งหายทราบเป็นซ้อนนั่งไงซ้อนโซบอมโอนหางเสดานี้เกิดเต้าทงเหม็นเต้นนั่นนะเบอร์ธรรมดาหางโดนัทตู้จื้อให้จีเอ็ดอ่ะปัจจัยไกลนี้ we used to be restaurant yeah used to be burger อ๋อฮะ and Chinese restaurant and burger donut oh yeah so อันนี้วิจิพลายใจหลายโดนัทเดียวทมเหมือนเต็ม yeah so บลมล้างเสดาเราหิมาช่วยปรปนกุตรูมะขมิ้นก็ดอกนาวอ๋อ yeah ติดดาวมะขมิ้นมาช่วยมาเรามะขมิ้นเต่าซานดิเอโกบาดไอ้ yeahโอเคแล้วตัวตัวโดเปรงล้านเสดาฮิตาบังหันเอาจิตนั่งได้ฮิบังหันมองบุญอ
ิดมองปมบุญนบักมองปมบุญแล้วต้องมองไปกันละโอเคแล้วตัวสตาร์บัคส์ให้จำตัวเตะจำเออโจลี่ฮะนั่งจันทุกเกย์เซอร์ไพรส์วิปรัวเกย์เดินทางยามอัดทัวร์ก้าไทยนั่งนี่ก็มีร้านก่อนบ่าโอเคเลื่อนได้เพลย์ดอลโอเคมานี่เลื่อนได้สมัยมนุษย์ทั้งไงยี่ห้อไหนจานไหนจังดังสั่งจากชาวกัน $220มันแก้วเล่นเราก็เลยเอาปูนมาจันทุที่ด้านเมนโซดาชิตาเกาสปรัมเซนเกาสมบูรณ์เซนจองปราบองปอนธาตะไลนั้นทรวบคืนกันชนะ8ซับยังเอาบันไดก็เป็นนางมอคานเคยอยู่นะฮะป่าเราเมนโซดาเมนโซดานั่นเกมีอันใด less than $1ดำสมาวจะโดยสะอาดได้เนี่ยนอกไปหมกเตะเนี่ยจันทูปรับเอายมธาจบไปทัวร์การติงเตียควายมวยเกียดดังแต่ยมอดทัวร์การไทยนั่งเหรอยมสปรายนี่เคยเตี้ยควายนกน้องวิดีโอนกสกมาเหรอ BTK เนี่ยโพสต์ย่านนี้เอาแต่เคยมาฮอบไอ้พลายพลายนกออนไลน์จะเคลียร์จะจังตัวติงได้ย่าโอเคดอกเตี้ยเฮ้ยทายนั่งเจาะสู้จะมือทัวร์ขังบุกเตี้ยหน่อยเฮ้ยนี่ยำจอดนกินนี่ก็มาเกี่ยวกับจังเกี่ยวก็มาจันทุกคืนจังเกี่ยวสปรายเกี่ยวกับคืนลานยำปีมุกปีมุกก็ด่าให้ภาษาเลยไปด่าให้ออกซึ่งให้ตีเนี่ยนี่ยำหมกกับได้ให้ด่าเหลือนี่ให้ตีอยู่ตะกร้าวยันนะได้ได้จราอื่นนกขมุกเนี่ยให้เราเนี่ยจังไอ้ยังช่วยไอ้ยังเรียนฉลาดยังกำเอาลีเนี่ยเราลีได้ตัวกราวอยู่ออกกำลังไอ้ยังได้เลื่อนเจนเจต้องเตียงตัวกราวต้องเดี๋ยวเราอเมริกันเกย์แต่ในช่วงไอ้ work ไอ้เกี่ยวกับ work smart not work hard yeah work hard ยังช่วยกำลังกำลังเนี่ยโอเคเรามองปมบุญให้โจลปเตะก็ยมไปพูดฉับกรอกไปอยู่ที่ข้างข้างเกดยัดบานปนักการแต่การแต่ไอแพดนั่งไงThat's me. Come on, baby. Your teacher's on. Your friend waiting for you. Come on, baby. Okay. Lao ni nyam nau khang krau te joli alai da. Ke lao kien jol chup kru ke nau salari no. Lao nyam clean up ani.
ជីអនកាត់ខាងមុខនេះទៀតតែមកក្មេងភ្លេចកាត់ដឹងនេះហៅហៅគាត់មកអោយជីម្ដងទៀតនេះអូនៅសូវអីណាចាប់ទាញមកមកអូខេអានេះស្មៅបានកោសៀអីឆ្ងាញ់ណាนี่ปลายนี่ติดๆฉงายใหญ่จับดำตมมันก็เหลืองพันยายจันหนัดกวาดได้กวาดออมมีนโกนช่วยทเวอสื่อสมากวาดดอกเป็นนังเลยยังช่วยกาวสลักเชอกวาดคลาโอเคไอ้ชิดได้บางคลายโอ้ยทนเลยจ้าOh shit. Yeah, ให้ชมจรวญอยู่ตะกร่อยផ្ទះ Okay, จรวญវាមកមកដល់នេះប៉ុន្តែដឹងទុកដីនេះកន្លែងណាហ្នឹងទុកហ្នឹងសិនណាជីដាំផាសុងជីលេងឯងដាក់ក្នុងនេះណូបាទដាក់នេះទឹកគៀងគៀងចេះឲ្យវាឡើងតាមនេះចឹងបាទអូ I think she called on but I got missed call You did? អូ okay okayព្រឹកមិញគេមួមកពីព្រោះគេអត់ចង់ភ្ញាក់គាត់ tomorrow មិន baby លោកគ្រូតេមកគេចង់ជួបអឺអីទេអូ distant learning again នេះហើយឡើយជីដីមកអស់ហើយពីមុខបានប្រហែល7ឡាំងហ្នឹងហើយឡើយយើងមកចាក់ទៅគៀននេះ yeahចូលលីជាប្រមេងគេមួម៉ៅពីព្រោះឆាប់ក្រោកពេកយោម៉ោងជិត10ហើយហើយរដងម៉ោង11ប្រហែលគេភ្ញាក់អឺអស់កន្លងហើយសើអត់សូវក្តៅផងប៉ុន្តែខ្ជិលដល់โอเคฮัลโหลนี่กอรถกอมือมนี่จังอึมกอกอลชื่อโอ้ชิตโอเคโอ้ชิตដែកនេះគេសម្រាប់ជីកដីរឹងរឹងហ៎ដែកនឹងខ្លាំងអូខេបាទអូខេដាក់ជីហើយហើយឥឡូវដាំដែកហើយដែកនោះដាំបានឆ្នាំទៀតបានញ៉ាំឯងអើយក្តៅហត់អរិក្រនបាទតិចមកក្តៅឲ្យខ្ញុំធួរកើតដើមនេះទាញចេញមក
Tôi sẽ đẩy sạch vì thật lẽ ở lý. Ôi, shit hot à. Ok. Anh ấy tự chân. Anh ấy đôi chờ. Đây dừng tục mọi đám chữ đua lại ấy vô. Hay bữa đám tập em bay chú cái đám nó chấm ca cái bà này ấy. Cái đào tấu hay cái đào xe lùa. Như nó chẳng ai chẳng tấu. Hay anh cứ việc tục đám tập em bay chú vô. Ok, đào sơn nâng chẳng hãy. Chứ tấu đám bị chụp cả ra cái này. Hãy chọn ai viên tịnh. Ok. Đó bê xâm rã tiết hơi. Đập đi vậy. Một cắt đàm này đã không đi khá. Ok. Cắt ở hơi nó sẽ đàm vì tức hai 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 baby rồi ta rưỡng nghe cậu nè mực theo mực you put like water and lemon water and lemon yeah last time subscriber I was just asking you. Okay. So what cup you're talking about? Okay. Hello, Dom Mong Yam Bai. Thangai Tong. Thu ca mình ở cầm lăng. Chán chán thông mẹ bạn đúng không? Ừ. Ta rất thông. Okay, anh đã tự nhiên. Tray salmon. Oh, những đồ clean sushi này, hay là ai tiết để cá tiêu sushi, mặt khai ấy, bột tô ấy. Tao mang sốt lo ai baby, hay tao cho lòng đạm mặt tên mà. Baby muốn mà mẹ lụa xin rồi, mì lùi rót ao ý tên đầm chơ lắm mô nhằm sờ lò spay hay nâng cập bư ô bà kia đi đôi cầm xa đã thật sự yêu không? Baby, come on. Nhum, nhum, nhum. Okay. Right now? Mm-hmm. Oh, okay. So, look rau dương nâng thôi nó mà cao. Bánh dô mà ăn đồn chè mà đòn mà. Yeah. Yeah, anh ấy đôi xưa.
คเราตัวซาจมูกจันทูรูติงกันนัดไอ้นังติงเมนกันนัดได้หยับตรับไอ้นังติงสบอเชื่อไทม์เตียนไปดอบเตียนอันนี้ปลาปรามนะซอปรามกว่าดอบเตียนเยอะเราอยู่ร้านนี้จะมาดักข้างในNot possible. So yeah, yeah, to nung. She wrote anything. She got down to the wind. What? She got down to the wind. I get passion because we are back. So, and it could, she would die young on.อัดถ้วยกาบ่าวพ้นตอนนี้ปลีเอาชมสันอย่างนี้เป็นยังอัดถ้วยกาให้เรากับปงเมียนคาร์โรนาแต่ยังถ้วยใบคลาอย่างสมัยในถ้วยนับเตะสมัยยังยังจะได้อันนี้กรอนบ้ายังบานตาคลาหลายคลาอย่าบานตาจังหวังนี่บ่อยอมเป็นดำเชื่อดำเป็นไอ้อมเป็นไอ้เชื่อเราเนี่ยไอ้อบสกจึงนั่งฟังแต่เราคอมเมนต์ฟรานยอดเชื่อนี่อะไรชิคฟิลเล่บองโอนนกไหลเซนเตียร์โรบอลด้วยนอนนี้นอนนี้ลานตรองชัวหลังปีอ่ะนั่งไหลชิคเก้นแซนด์วิชนั่งบีซี่จังอ่ะอินแอนด์เอาท์เตียร์ทั้งไงเนี่ยอดเมนอดไทยสามงานติดจังต้องอดเมนอดรองชัวร์ได้โดยมิสซอลเมนเจ้ผักกิ้งผักกิ้งจังต้องมองปีฮะมองใบใหญ่ปกนานเกย์ยายาโยนี่หมดโดวิ่งมือเด็ดเด็ดเด็ดอ๋อเราจะมีลวกปูดาเด้อเนี่ยทานงนี้มาเตะมาเตะมาไอ้เก้อ๋อนี่ซานฟรานซิสโกสวีทเบบี้เกิร์ลโอ้ยใส่ไปเองใส่ทำไมไปเองโอ้โหจบปรามเรียลนี่ปิงปอกนี่อดกระดาษไอ้บ้างเนี่ยแปะหมวกเมาไอ้ได้อย่าอย่าเออกระดาษรัวดาวมากระต่ำนี่ดาวมาดามกระตุ้มมวยมาไพ่ปรามดอลลาอันนี้กาไปให้คลายดังอย่างตัวยายาดาวโรดามบัตรีมาใส่ซ้อมเมียนมาดามให้ใบเนี่ยน้องเกตดามคณีให้งานในยายาเกตดาวโรตีเมียนตามมะเออวินอมินปีใบมะปั่นใจเมียนตามมะเมียนตามดาวมามะช่างงานเนาะเยอะเราเกตดาวโรตีOkay, yeah, that's the regular one, yeah, 10 feet. Okay. So, I think the term would be $37, yeah. Yeah, they did, yeah. Nick Bayroy, huh? Nick, I'm going to grab a little bit of my work, yeah. Yeah.โอ้นี่มวยสามสับสำหรับดำอันนี้มวยเจ็ดสับแปดสับตุลาหัววะก็ได้เป็นนางสองโอ้ยสุดสโลจามเอาไปอยู่เมกเออสักแก้วกระเตงเชอร์
Yeah, that's fine. Yeah. Thank you. Thank you. All right, you too. ថ្ងៃនេះហត់សូវមានមនុស្សមិញក្រាន់បាស្រួលដែរឡានយ៉ាយ៉ានៅកំមុខSo again? So I have a deal on. Right there, lunch around me. Corona, I'm here. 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 I'm here.រដូវគេដាំឈើដាំអីអើយទៀតហើយទៀតហើយអូ30មិញយើងទិញមិញអស់ម៉ាន37លើ40ទៀតខុសគ្នាអូអានេះថោកជាងអាផ្សារមិញបើនេះអានេះដាំកន្ទុំដាំកន្ទុំអូនៅនេះគេមានបត្រាដែរនេះយាយាពួង52ពីព្រោះនៅនោះអត់មានទេប្រហែលសុខា150យានេះអាម៉ាក់គេចង់បានហ្នឹងឡងឈឹកយាអូនេះមានតបែក30ហ្នឹងតើអត់ទេហ្នឹងដាំងប់ហើយខ្ញុំអត់យល់ហ្មងបើម្នាក់ចង់បានដើមបត្រាអូអូនវ៉ាចៅម៉េចបានសុខាចង់បានដែរអញ្ចឹងមាននៅផ្ទះមានមួយហើយអត់នេះហើយយាពួកយាយាគេ happy ពីព្រោះឡូវផ្លែមានផ្លែហើយតែចាត់ទូចង់ឲ្យខ្ញុំទៅយកដូរអំសិលមិញទៀតងាប់ហើយត្រូវដល់ហ่าគេទិញឲ្យសុខាអើយងាប់ម្នាក់មួយឥឡូវតទៅដូរវិញពីព្រោះអាតែងសើមិញអត់ទាន់មានផ្លែអានេះមានផ្លែក្រោយមកផ្លេតណាតែងផាន់គេចិត្តអស់បាត់ហើយយក3បាត់អានេះវាមានផ្លែហើយឆ្នាំហ្នឹងផូលីមកលេងបានផ្លែញ៉ាំផូលីសុភាពនៅ Lowell Massachusetts ផ្លែប្រត្រាส่วนนี้50อันนี้50 100 100ชีนี่ដាក់សម្រាប់កម្អោយស្មៅដោះហ៎ហើយសូកានទៅមកដល់ហើយបត្រាណាយ៉ាខ្ញុំមិនដាក់ខាញ់នេះណូវាគណៈដាក់ fruit ប៉ុន្តែនេះនេះយ៉ាយ៉ាយ៉ាណូអានេះបងញ៉ាំបងឯងនេះផនញ៉ាំផនសូកាយ៉ាយ៉ាកាននេះទីមួយទៀតណូតែឲ្យយកអានោះទៅដោះក៏អានោះវាអត់តាន់ផ្លែហ៎អានេះវាផ្លែហើយហើយយ៉ាYeah. So come out មិញខ្ញុំពាក់មុខគេអត់ស្គាល់ខ្ញុំហ្មងអើយ let's go look អើយ look អ្នកម្នាក់គេចូលចិត្តដើមបត្រីហើយខ្ញុំអត់ចូលចិត្តថានេះកំចាន់ធូខ្មែរខ្ញុំនឹងស្អីបងបត្រីចូលឲ្យខ្ជិលឡានយ៉ាយ៉ាដាក់សិនពីព្រោះឡានពួកខ្ញុំដាក់អីវ៉ាន់ពេញហើយឡានសូកានណាមិនណាដាក់គ្នាមកមីដាក់ធំមកមីអីណាណាតាញ់អូយដាក់ចូលឡើង3ប្រាប់ហើយអើយច្រើនណាស់ដើមឈើទីរីរីទីរីរីសកាជូម McDonald's នេះប្រហែលឡានបុកគ្នាគេឡានប៉ូលីស
อันนี้ยูติงนะมีแฟนซูแต่ยูติงมาเป็นอะไรนี่โอ้ติงเลยซานโฮเซ่ในภาษาญี่ปุ่นอ๋อเราซานโฮเซ่บองพูนชายจังหวะเฮ้ยซานาลกเอ้ยซูแล้วไอ้ดับบ่าวเตี้ยไปเราปรามเราปรามบ่าวเตี๋ยดังเนี่ยกระเป๋าปุ๋ยดาวโรจาวเตี๋ยหายให้ให้อีอีให้อีอีผมมาจูลี่เลยหลังพ่อพ่อหน้าไหนเราทำได้เขามาคัพเค้กเนี่ยสูงอ๋อสูงมากสมานี่อ๋ออันนี้กับวิ่งกับวิ่งนอลวิ่งอย่างนั้นเยอะนะลูกมวยบอลใช่ไหมเพื่อนของแอนกรอบจังมันยุ่งเลยจังสเตอร์ริสเทิร์นนั่นนี่มีออดกระดาษแม่ชิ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 ชโอเคแพสอลกว่าดับเบาทีเดียวโอ้ย so อันนี้ออกมาไพ่เบาโอเคมองไปอ่อนนี่จิตหายกว่าแพดับเบาทีตอนนี้ยังดักนำใบดาวมาเกี่ยนี่ให้มากองตะเพลิงเหรอเฮียจะมันดักเปล่าดาวนั่งเฮียไปเพลียงมาเหรอเฮียไปเพลียงมาNot yet, not yet. Yeah, not yet. No, maybe not today. Yeah. Come on, Mina. Cover with some plant. Mm-hmm. You done shopping? Mm-hmm. And you done growing? Mm-hmm. Yeah. So, I need pram.ปรามบ่าวสมัยในตะขันนกตระการปรามบ่าวให้กับมกปรามเบี้ยสดดับเทียด
เยอะสบสามสบาวอ๋อปีโรยสายปีโรยสายตะปีโรยใบโรยเนาะกระทองได้ดาบไปกรามนั่งอ๋อหาสับอ๋อบุญโรยเจ้าอ๋อเออส่วนจังเต้ายังชกปลุยถ้าเอาวิอัสอาดอะไรไปอ๋อเจ็ดเลยเอออันนี้ชราชนะได้ถ้าทัวร์ทัวร์ทัวร์ปันได้อ่อนได้บอลทัวร์เยอะเยอะตัวปปุ่นรุ่นกูดปีกราวิเฮ้ยไอ้ดำชื่อนิสอาดอ่ะจังกัดเจนี่เยอะมาลบตีเทียดดะเบนชัยกุยปีกราวมกนังตุกยิมเตะหัวเยอะเยอะมาทำไมกุยยิมเตะเยอะยันนี่เห็นอยากเราดาสิสะอาดเลยบนบนจันทุนนกัดจันทุนนกัดเคยเนี่ยต่อยมือเต้าก็เลยเกิดสลายได้ That's my window Yes yes ส่วนนี้ดำกระตุ้มดำกระตุ้มโอเคพองพองเฮ้ยสำหรับนกกระต่ายมาดองเพื่อไว้ให้เออว่าตอนให้นักมุกปันใดใส่นังหายแล้วนัวดาวมาพาช่องปีไปนักดาวปตรีมวยดาเสียดเนี่ยปกาจันทูเรียอ๋อล้อเออรีอย่ารีชราล้างชราล้างสะอาดแล้วแข่เรียแข่ลวดล้ออย่าแข่ล้อเนี่ยเราจกสมาจกเชิงในกระทั่วปนังซอเอ้ยถอยสโลจิจิใดไกลนี้ลำใบดำผาช่องไอ้ขันได้ดำผาช่องได้เอาเวลาลื้อลื้อเนี่ยโอเคในจิก็ก่อนบ้านใดนี้ต้นสมานรังไม่นักดำอยู่นะบาร์เลยโอเคเจ็ดดับไปเนี่ยโอเคเดี๋ยวติดปีนี่ปีมาตะก้อนดำพลายดำมือปตรีโอเคดำดำปตรีบานหายโอเคทางไหนนะทุกการบานชราญดำดำเชื้อชราญให้เลี้ยงตึกเลี้ยงไอ้อสะอาดอ๋อหายกมอยปลาดิดำปตรีดำไอ้อ๋อหลี่ไทยนั่งนอกจากอาคังมุกนอกจากเชื่อนั่งแบบดับทองเตียนนั่งไอ้โอ้ยยังได้ช่วยการชราอยู่เนาะอ๋อกำลังปนังไอ้มันได้ในช่วยหายดำไอ้วิ่งกรุบไปแล้วอ๋อหายดำไอ้อ๋อหายยาจีสระกระไรทำไมดามนี่ทำไมอ๋อให้ชบเตอร์เตยใหญ่ใหญ่เออน่าสั่นละดับทองนั่งเฮ้ยเฮ้ยเมียนปอนเปล่าจังอ้อยยมเลงรถกระห้องจะมือติดนั่งไปบ้านเลงเราตอนเมียนไปปีเกียนขังเลยจะได้โอเคทั้งไงจะ
ลิกเฮ้ยฮัลโหลจิตดาวมองยามบ่ายจันทุ่งพวงทั่วมหุบเฮ้ยออกกำลังไปเลี้ยงจะตัววิสาตัวเจ้าลีดาวเลงเสียปลาเชิงเลยเฮ้ยครูนี่ดังกล่าวยามเมครูเรียนเรายืดอ่ะเยอะโอเคเราโจลตัวงุ้ยตึกให้จำยามบ่ายเฮ้ยออกกำลังเขียนไตรสอยไตรหามไตรหามไตรนั่งสอยอ๋อน่าน่าอีกหนึ่งสอยเมนะ smell it there โจลี่โจลี่เหมือนกันท่า yeah yeah ไปคลั่นยังยังหมอจีนกังกราว you wanna pick a name yeah มือตะคายหาย hi baby what nameThis is a bucket of names. So we have mom, for mommy, myself, and for Nika. So you have to pick a name. Pick a name. Pick a name. Pick a name. Yeah. Let's now spay chew to my Anjani Chirukให้นางไตรสอยเอาไตรห้ามไตรห้ามไตรห้ามโอเค putting peanut butter instead of awesome ดับไอ้ตับตายไง so plumpy plumpy yeah because of the peanut okay so plumpyมันทั้งไงใจมาไปไหนเหมือนสมานะรีบทั้งไงเลยโอ้ยทั้งไงนี่ทัวร์ไว้บ้านชราเนาะอย่างทัวร์อันนี้ให้relax ไอ้ชบเมนชบปรวยไปเรื่องไอ้ที่ไรชาวจังเพียงนั่นเหรso jump to dam phka no 2 khom mok ni adding butter in the inside okay and knife is already in the sink jump sa trai khom nang na งานเด็กดังไปไปเนี่ยเคลียร์ไปที่รวมกำลังช่วยกาวออกกำลังเฮ้ยเบบี้ก็บ๊อบอ่ะนึกน้ำจานน้ำจานโอเคโอเคเอ
นี่สมสมลอสมอสมอสไปชูเนี่ยสมอสไปชูสไปชูอ๋อมาจานอ๋อมาจานไหนเรียนไปเปย์จูอันนี้เปย์ยาวๆนั่นไงอ๋อส่วนตรนี้นั่งมาชนามเจียงไอ้ยังเตาชนามเตาสโลกมามาชนามมนเนาะเราเติมยำตะเกาะอยู่โอเคเราเนี่ยเจนมากรอยเตี้ยจังมึงอ๋อตีเตียนเจ้าป่าเราจะเจาะน้องจะเจาะโอเคมาว่าเราติดจับรามจะเจาะจันทุกิทุทอดดามปตรีพญาตยายาส่วนที่ที่ไปดามอันนี้ชมเต้าผ้าสะอาดเราเรียงเราตุยปันดังกาลบานปันแหน่เลยเยอะชมเลยเจ้าเบบี้ตะเจ๊ะนะจับรามตะเจ๊ะ That's the punctuation. This is a question. Do you have a cat? So we're going to end that sentence with a question mark. No question mark, baby. Con petira. All right, we're going to move on to the D page. I'm going to give you some time to color these pictures a little bit later if you want to do that. Moving into the letter D, these are our D pictures. Dinosaur, the dinosaur. Dog. Yeah, orange is good. Dog. Duck. Duck. Door. Door. Deer. Deer. Doctor.Bye.